정말 동물이 이렇게나 작다고. 세상에서 가장 작은 포유류 탑5. 5위. 최소 족제비. 몸무게 25g, 길이 15cm. 작지만 사냥 능력은 뛰어난 작은 포식자. 유라시아와 북아메리카 전역에서 발견됩니다. 4위. 긴꼬리 플래니게일. 몸무게 5g, 길이 6cm. 호주 북부 지역에 사는 초소형 설치류. 작지만 꼬리가 길어 귀엽고 민첩합니다. 3위. 난쟁이 캥거루쥐. 몸무게 3.5g, 길이 5cm. 파키스탄 사막에 사는 초소형 설치류. 작지만 점프력은 캥거루처럼 뛰어나답니다. 2위. 에트루리아 따쥐. 평균 무게 3g, 길이 4.5cm. 유럽, 북아프리카, 아시아에서 발견. 심장은 분당 1500번. 초고속 심장 박동의 소유자. 대망의 1위. 꿀벌박쥐. 세상에서 가장 작은 포유류. 평균 무게 2g, 길이 3cm. 태국과 미얀마 동굴 속에 살며 성체임에도 동전보다 작습니다. 이렇게 작은데도 다 포유류라니 생명은 정말 신비롭죠. 여러분은 어떤 동물이 제일 귀여웠나요? 댓글로 알려주세요.